အထုပူဇာတဲ့ပုဂ္ဂိုလ်တွေပါအဲ့တော့ဒီပေးစကားလေးတွေစဉ်းစားစရာလေးတွေဆင်ခြင်စရာလေးတွေကိုဘုရင်တို့ပြောကျင်လာပါဘာပြောကျင်တော့မတော်ဆုံးဘာပြောကျင်တော့ဆိုတော့ဒီကိုရောက်လာတယ်ဆိုတာအလွန်ကောင်းတဲ့ရည်ရွယ်ချက်တွေနဲ့ရောက်လာကြတော့နော်တရားအထုတ်မယ်ဆိုတဲ့အဲ့ဒါတက်ကောင်းတဲ့ရည်ရွယ်ချက်ပဲရှိမှာတော့အဲ့ဒါလည်းကောင်းတဲ့အလုံးမှမရှိဘဲဘူးနော်အကုသိုလ်တွေတတ်နိုင်နေမြတ်မဖြစ်အောင်ထိန်းသိမ်းဖို့ကုသိုလ်တွေတတ်နိုင်နေမြတ်ဖြစ်အောင်ကြိုးစားဖို့မညာပုံညာနေပါကိုအထောက်အပံ့နေနဲ့နောက်ကောင်းမှုတွေများစွာပြုပြဖို့ကောင်းမှုတွေထဲမှာမှအလွန်တရာတန်ဖိုးကြီးတဲ့ခန္ဓာရဲ့တဘာဝကိုသိတဲ့မြင်တဲ့ဉာဏ်ပညာတည်းဟူသောကုသိုလ်ကောင်းမှုလူကြီးတွေဖြစ်ဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့ဒါကြောင့်တော့ရောက်လာကြတာ။အချုပ်ပြောရရင်တော့အလွန်မြင့်မားတဲ့ရည်ရွယ်ချက်နဲ့ကျောင်းတော်ရောက်လာကြတာ။ဒီနေ့အောင်ပြလို့ကျောင်းကိုရောက်လာတယ်ဆိုတာကိုယ့်ရဲ့စိတ်ကလေးကိုထိန်းချောင်းမှုအကြောင်းဆိုတာစိတ်ကိုထိန်းချောင်းတဲ့နေရာလို့ဒီလိုတော့ရှိသူတော်ကောင်းကြီးတွေပြောကြတာရှိတယ်။ဥပမာဆိုကြပါစို့အရင်တို့တော့တော့အနေနဲ့ပြောမှဆိုရင်နွားချောင်းနေကလေးတွေကိုချောင်းထားတယ်။ချောင်းဆိုတဲ့စကားကမကောင်းတာမဖြစ်အောင်အထူးသဖြင့်စိတ်ကိုထိန်းချောင်းတာညှင်းညွှန်းတာ။နော်အခုလည်းပဲဒီချောင်းကိုရောက်လာတယ်ဆိုတာကိုယ့်ရဲ့စိတ်ကလေးကိုတတ်နိုင်နေမြတ်ကောင်းတဲ့နေရာလေးမှာတည်နေအောင်နော်မကောင်းတာတွေမဖြစ်အောင်ထိန်းချောင်းဖို့ချောင်းကိုရောက်လာဒီလိုရည်ရွယ်ချက်ကလေးမစိတ်ထဲမှာထားလိုက်မယ်ဆိုရင်ဒါအလွန်ကျဉ်းနေစရာကောင်းတယ်။အဲ့ဒါပြောရင်တာနံပါတ်1ပြောရင်တာကဒီကိုရောက်လာတယ်ဆိုတာအလွန်ကောင်းမွန်တဲ့ရည်ရွယ်ချက်တင်နဲ့ရောက်လာကြတာ။နော်အလွန်မြင့်မားတဲ့ရည်ရွယ်ချက်တင်နဲ့ရောက်လာတော့အဲ့ဒါကိုရခြင်းနဲ့နော်ကိုဖြစ်ခြင်းနဲ့အနေထားကဘာလဲဆိုရင်အလွန်ကောင်းမွန်တဲ့မြင့်မြတ်တဲ့ကုသိုလ်ကောင်းမှုကြီးတွေကိုရခြင်းတော့နော်အဲ့တော့အဲ့ဒီကောင်းမွန်တဲ့မြင့်မြတ်တဲ့အရာတွေဆိုတာကကောင်းမွန်မြင့်မြတ်တဲ့စိတ်ဓာတ်တွေနဲ့သာလည်းရနိုင်တယ်ပေါ့။နော်နှိမ့်ကြတဲ့စိတ်ဓာတ်တွေနဲ့မြင့်မားတဲ့အရာတွေကိုမရနိုင်ဘူး။ဒါလေးကိုလည်းပဲဒုတိယအတိပေးအနေနဲ့ဒါဦးဇင်းကပြောရင်။ယသောဗျာဟောတာတဲ့ပါဠိတော်လေးတစ်ခုရှိတယ်။နာဘိခဝေဟိနိနာအက္ခတပတ္တိဟောတိအက္ခိနာသာခောဘိခဝေအက္ခတပတ္တိဟောတိ။နှိမ့်ကြတဲ့စိတ်ဓာတ်နဲ့မြင့်မားတဲ့အကျိုးကြီးတွေကိုမရနိုင်ဘူး။မြင်မာတဲ့စိတ်ဓာတ်နဲ့သာလည်းမြင်မာတဲ့အကျိုးကြီးကိုရနိုင်တယ်။အဲ့တော့မြင်မာတဲ့စိတ်ဓာတ်တွေရှိလို့လည်းပဲမြင်မာတဲ့ရည်ရွယ်ချက်တွေနဲ့ဒီနေရာကိုရောက်လာခဲ့ကြ။ဒါပေမဲ့အကြောင်းအမျိုးမျိုးကြောင့်မြင်မာတဲ့စိတ်ကလေးပျောက်ပြီးတော့နှိမ့်ကြတဲ့စိတ်ဓာတ်လေးတွေရောက်လာနိုင်ကြလဲရှိနေတာပုရုဇဉ်ရဲ့စိတ်ပေါ့။ဟုတ်လား။အဲ့တော့ဒါကိုသတိထားရမယ်ပေါ့။ငါတို့ကဒီနေရာကိုမြင်မာတဲ့ရည်ရွယ်ချက်နဲ့တန်ဖိုးရှိတာတွေကိုရခြင်းလို့တန်ဖိုးရှိတာတွေကိုရှာမလို့ဖွေမလို့ရောက်လာတာအဲ့ဒါနှိမ့်ကြတဲ့စိတ်ဓာတ်နဲ့တော့မတို့ရဲ့ရည်ရွယ်ချက်နဲ့မကိုက်ညီဘူးဆိုတာလေးကိုပြန်ထားရမယ်။ဟုတ်လား။အဲမြတ်စွာဘုရားကနှိမ့်ကြတဲ့စိတ်ဓာတ်ဆိုတာဘာပြောတာလဲဆိုတော့ပြင်းကြီးတာတွေ၊ထိုင်းမိုင်းတာတွေ၊တွေ့ဝေတာတွေဒါတွေကိုနှိမ့်ကြတဲ့စိတ်ဓာတ်လို့ပြောတာ။တော့ကိုရခြင်းနဲ့အနေထားကိုဖြစ်ခြင်းနဲ့အနေထားကတော့အကျိုးစားမှုတွေ၊နော်ကြီးကြီးလင်းလင်းလန်းလန်းဆန်းဆန်းရှိမှုတွေ၊စိတ်အားတက်ကြွမှုတွေနော်အဲ့လိုမြင်မာတဲ့အရည်အသွေးတတိတို့ဝိရိယတို့ဒါမျိုးတွေနဲ့ကြိုးစားမှကိုရခြင်းတာကရမှာ။ဟုတ်လား။ဒါကြောင့်နံပါတ်1ကိုဟာဒီနေရာကိုမြင်မာတဲ့ရွယ်ချက်နဲ့ရောက်လာတယ်ဆိုတာလေးကိုသတိရရမယ်။ကိုယ့်အခြေအနေမှန်လေးကိုကိုယ်ကိုယ်တိုင်နားလည်ရမယ်။မြင်မာတဲ့ရွယ်ချက်နဲ့ရောက်လာရင်လည်းပဲမြင်မာတဲ့စိတ်ဓာတ်နဲ့သာလည်းဒါကိုအကောင့်ထည့်ဖော်ရမယ်လို့နံပါတ်1အနေနဲ့ဆက်ပြီးတော့သတိရှိရမယ်သတိထားရမယ်ဟုတ်လား။ဒါဥစဉ်ဆက်ပြီးတော့ဗာပြောရင်တော့ဆိုတော့ဩသုတတနာစัจ Java မင်းကြီးဆိုတာရှိတယ်။တချို့လည်းပဲအဲ့ဒီတရားကိုနာယူဘူးကောင်းနာယူဘူးလေ။ဘုရားအလောင်းမဟာသုတတနာစัจ Java မင်းကြီးအဲ့ဒါသူကဓမ္မပြတ်သက်ကြီးဘောကိုတက်ခါနေသူတရားဓမ္မနဲ့နေတော့မယ်ဆိုတော့ပြတ်သက်ကြီးဘောကိုတက်ခါနေမှာတော့တကားပေါက်နားမှာသူရက်ပြီးတော့သူဥဒ္ဒံစကား၃ခွင်းတိဋ္ဌကာမဝိတကတိဋ္ဌပြဘာဒဝိတကတိဋ္ဌဝိဟိတဝိတကကာမဝိတေပြဘာဒဝိတဝိဟိတဝိတဆိုတဲ့ဆိုးရတဲ့အတွေးတော့ကာမဝိတဆိုတာလူချင်းမှုရခြင်းမှုနဲ့တွေးနေတဲ့အတွေးပေါ့။ရာဝရဝုဒ္ဒေဆိုတာမကြည်နပ်မှုနဲ့တွေးနေတဲ့အတွေးပေါ့။ဝိညာဝုဒ္ဒေဆိုတာကျတော့နည်းနည်းတရားလွန်သွားပြီ။သူတို့ဘာကိုနှိမ့်ဆက်လိုတဲ့ညှင်းဆဲလိုတဲ့ဆင်းရဲသွားစီလိုတဲ့တိစိတ်တွေကိုအခြေခံပြီးတော့တွေးတဲ့အတွေးပေါ့။အဲ့ဒီအတွေးသုံးခုကိုကာမဝုဒ္ဒေ၊ရာဝရဝုဒ္ဒေ၊ဝိညာဝုဒ္ဒေလို့ပြောတာ။အဲ့ဒါမင်းကြီးကတိဋ္ဌကာမဝုဒ္ဒေကကာမဝုဒ္ဒေအဲ့ဒီနာမှာရက်တဲ့နေရက်ဒီဘဝဆက်ပြီးတော့မလိုက်ခင်နေတိဋ္ဌပြဘာဒဝိတကဒေါသနဲ့တွေးတဲ့အတွေးမကျေနပ်တဲ့တွေးတဲ့အတွေး
ဒီအတွေးကိုလည်းပါတော့အဲ့ဒီနာမှာရက်နေရက်ငါနောက်ကိုမလိုက်ခဲနဲ့တိထဝိညာဝိတကနော်ညင်းစဲလိုတဲ့အတွေးတွေမင်းတို့အဲ့ဒီနာမှာပဲရက်နေပါငါနောက်ကိုမလိုက်ခဲနဲ့နောက်အတ္တမရှိတဲ့အရာကိုအတ္တရှိတဲ့အရာကိုပြောတယ်လို့မျိုးပြောတာပေါ့ဖះလောင်းတာဒါကသူ့ရဲ့စိတ်ကိုမြင့်တင်လိုက်တဲ့သဘောနော်သူ့ရဲ့စိတ်ထဲမှာဒါကိုဘယ်လောက်ထိထက်သန်နေတယ်လဲဆိုတာကိုပုံပေါ်သွားစေမှုလဲရှိတ
lua. Nó đi gái chung mai nhà vô đi. Mà tôi đã thân áp mình như thế thông ngôn lông mù bì rõ. Đi thà kà mà vui đạc, đi thà bia bà ra vui đạc, đi thà vui đạc vui đạc. Mà con đẹp tuy đi, mình đi cháu này thì rõ. Mà lại khen nè. Ất đồ lê chung hoa dì. Sì thế mà tôi đồ lê chung hoa dì. Hậu là. Thì thì rõ mình vô ngà lâm khăn này mù sổ làm yếu. Ấp dẹp vô lại xì nè. Hậu là. Nó lưu dì mù yà dì mù nè tuy đi ạ tuy. Nó mà chỉ nằm hôn này tuổi đẻ tuổi thì mà lẽ thì lộ tuổi gạt hấp là dạ cháu ngài xí ra. Bây giờ bà cho xa đạo xin mà bì ra mô, nê thang xin mà bì ra mô, tuổi em mà. Lộ tuổi em lộ xin, xin mà bì vô xí thế mà. Mà xí đây mà chả vô. Nó xa đạo của xí đây mà chả vô xí ra bà rô. Nê thang của xí đây mà chả vô xí ra bà rô. Con xa gì nào vậy, con đi gì nào. Tôi bắt chú anh ta vậy đi. Hốt đầm hốt là. Nê thang của xí đây mà chả vô xí ra bà rô. Tất thế con nê, chê nê con nê. Xem gì đấy nè à bố tông đà, hốt đầm hốt là, ở đây tông đà là đây xem cái gì vui rồi, họ già bà ra, mà trên đây xây được hoàn là, thấy là một chiếc là này nào bây giờ làm chiếc mới rồi xuống làm mà họ, hốt là, xuống là đi nè mà lấy về cả mà vui đấy xuống là, trên này nè, già bà ra vui đấy xuống là, trên này, miếng miếng này, à đi luôn này lâu đã cái nào bây giờ xuống là xem cái gì lấy đà rồi, họ trên này lấy về, nó xin cái gì rồi để xây cái gì đấy, phía toàn này nè là, hốt là. Ta chẳng thí, nê tha miêu thí chê miêu mà rõ, ế đi xô hà rệ đuê đi. Mà biết đề mù lộ cô gồ gồ, ế đà đi xe nê khe rõ, đi thi mà lại khe rõ nê lộ. Ế đồ miêu lì, dô lại xì chê nê mà. Hâu là, ý đồ nấu tức khu à lê bê, thí chê nê bật đề bì rõ. Cô yê bà lì bò ra đi vô lê bê, thí khu nê ạ đuê mà chất tạo thá xì chê nê. Mà bà lì bò ra xô ra, tù à, ăn nọc xì chê. Bố bì rõ ná lê mà bì rõ, xì ô tòa mà lô hà vô, con con chông nhau tòa lô mèo, nọc gà nê xoay thá đà lô mèo. อะไรก็ปรีบอราละครบาลีอาสวยดาโรชกูเนี่ยอภิเษกเนี่ยอดีตกาลละอดีตกาลละสรว่าวงกว่าได้อดีตจีกูยีญญนามะวะเนาะอะไรละบาเนี่ยบ่เนาะกูเดินอภิเษกได้กิษะอเนถะอกุลงบ่อภิเษกได้อดีตอเนถะฤาษีมั้ยนอกลาแม้อนาคตด้วยกูမျိုးမျိုးစဉ်းစားထားတာတွေတွေးထားတာဤရှိမှာဟုတ်လားအဲ့ဒီအတိတ်အနာဂတ်တွေเนี่ยပတ်သက်ပြီးတော့ကိုယ့်ရဲ့အတွေးတွေအများကြီးရှိတယ်တာဘုပ္ပီတို့ခြေခြံပြန်ပြောမှာကိုယ့်ရဲ့လုပ်ငန်းကို
Luri, Koloka Gangare, Ludi, Miaji, Eraria, Libora. Eraria, go, Kupuayen, not Nimia de Lang, who shall not many, and my shiu, Miao, Drua, Ara, Sweda, Julian, and Sweda, Lumu Sweda, Eddie Sweda, Balubio, Libora, Pure. Hola, Adagua, Ponarama, Madra, and Minji, Tongo, and Lumu Biro. Mao DT on a library of Malaysia Baneno. ตัวนี้อเป็ดเปล่าไล่เสียเช่นเอาเมนูนั้นนี่ก็ราคาจาลาบีพี่รอคนนี้บีนะไอ้นี่ก็เปลี่ยนลามาเว้ยหุล่ะคนนี้บีไอ้นี่ก็เปลี่ยนลามาเว้ยที่คนนี้ด้วยนี่เราเอาลงยิงชนะวันปีวะเอาสุดาบนกูกูกูไปกูเปลี่ยนโจนี่เราเปล่าวะหุล่ะว่ากูกูไปเชื่อนี่เราวะหุล่ะไอ้ตัวเป็นรู้จองจองมาสิกูไอ้นี่เราอยากมาตัวเนาะวันนี้เราได้ยินเสียงแบบเสียงแบบนี้เราเยี่ยจีเนี่ยไอ้ตัวลิขิตเนี่ยไอ้นี่ก็ตัวลุลุจึกๆก็เลยที่จะด้วยเลยมาเนาะลุดิเอาผิดตัวเราเนี่ยถ้าเวลาไอ้ตัวมาด่าไหนเนี่ยยารอมาไว้บ่มันลงไม่เอาเอาแต่มาละเอ้าเราจะสิ้นอะไรเช่นเนาะกูท้าไหนดีพี่สิมท้าไหนดีพี่สิดิคุณเนี่ยด้วยเนาะอินเดียมีลมอยู่เปลี่ยนพี่เลยส่วนเราอยากมาไงยายหนอมไปเอาละเอ้าแต่บ่าวพี่พี่ ที่มันเนี่ยเราไม่ดีด้วยมาจู้ๆเอาเนี่ยไม่จู้ๆบ่ด้วยเนาะจู้ไม่ใช่เอาไล่บีเราน้องเชื่อไม่อยากเรียนอะไรสิเนี่ยอะไรอะไรเลยเนี่ยพี่ชายเราพูดเราไม่รู้กูว่าไอ้เรื่องนี้แกเราเอาละตัวเลยเว้ยที่เชียงรายด้วยมาดอกกูสิเทมาพี่ชายเราไม่รู้ละเราเลยอะไรเลยกูเสียงพี่ชายเสียเนี่ยเอาละแต่เรื่องเชียงกงแกบอกยาลาบีเนี่ยเสียบีเราเชียงกงมาไปป้ามาตีบีเราตัวนั้นเขย่ามาบีเป็นเขย่ามาโมตีบีเราแล้ววันนี้เราไม่เนี่ยเนี่ยบอ
တိပြတ်ထားသေးခြင်းနဲ့
ดีบลีบอลอะไรดีอุดรีมงคลสิ่งเหมือนพวกแต่ลุงยศสิกับปั้มเชียร์ทำอะไรแบบตัวกระจายเนาะอ่ะลุงเท้ายังไงเนี่ยลุงว่ากินตัวเวลาสุดเลยกินมาหมดแล้วมาเว้ยแต่กูก็กดตีไม่หมดหัวละเห็นได้เช่นพี่เราเชื่อเสียบีโร่ยังเจ้าเห็นอะไรอ่ะเด็กน่ากูเชื่อท่าสิเช่นพิสุกบ้ามาเว้ยนี่สิเช่นเนาะเอาเรื่องอะไรมาเจ้าเห็นอะไรดีปั้มดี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 ไม่มาสู้หรอกเอาละ พี่แค่วิ่งอันนี้ได้พี่แค่วิ่งกาลาก็เช่นนี้อะไรกูลงกูที่เช่นมาเนาะท่าแค่ไรเสียเช่นเนี่ยแต่ก็น่าตีชัวร์ละป้ามาชีโร่ละมาหัวกูก็มีสิ่งเลวบีโร่น้ำเลวมูเรนเชื่อเนี่ยนะแต่ก็เรียกว่าป้ามาชีโร่ละมาหัวอะไรเนาะโอ้ขั้นล่างน่ะตีกูมาเจอเนาะคู่เดินเล็บเช็คให้เราดังแต่แกไม่ชีโร่แต่มาคุ้มสิทธิ์เท่าไหร่เราหัวน้ำเลยเนี่ยหัวอะไรเนี่ยคุณเนี่ยกุ้งตัวเองเนาะ นักกุ้งตัวเองเนี่ยไอ้ตัวเองเนี่ยกิจการเจ้าหน้าที่สิเนาะเดี๋ยวพี่ชอบไปนักกายสิเทมาลูกจ้างพี่รู้ตัวเองถ้าพูดสิจีจีรู้เทนี่มาหาเด็กก็ไม่ชีโร่ล้นนั่นสิล้นตัวนั่นไข่แดงเลยเว้ยอะไรเช็บบ่เช็บบ่พี่รู้อะไรเด็กเด็กชอบดูเลยถ้าเกิดพี่รู้เนี่ยเทนตัวเนี่ยเอาละเด็กกูเด็กสุดเราไม่ชีโร่กูสุดเราอย่างเช่นเลยสิเนี่ยสิเทมาเนาะพี่นักกายสุดเราเลยเว้ยไม่ยอมดีรู้ไม่ชีเดียว เอ้าเล่นลงชุดทุยไหนเอาล่ะอ่ะเด็กจะยังไงดีเด็กเนี่ยนากก็สิเทมาเสียงทุกท่าสิเห็นแต่ก็เดี๋ยวว่าวันนั้นอาทุ่งเดินลงมาอเมียจู่จี้ทุกจุดไหนเอ้าเราคงก็ไม่เชื่อในลูกเสียงเอ้าเราคุยเสียก็เด็กเนี่ยนากก็ดีเทมาเว้ยช้าๆเลยบีโร่คุณลูกเสียกูลูกเลยแม่ลูกกันเนี่ยบีโร่เราเดินสองตัวเอาล่ะยาตัวเพียงกี่ลีลาพิจารณ์เลยสุดละเอ้ยเด็กเนี่ยนากก็เนี่ยปัตติบีโร่พิจารณ์ว่าจะนั่งเชื่อเพียงเส้นนั้นแหละมีพันจีละที
ไม่ใช่หรอกมาเอาน้องไม่ใช่หรอกนะเป็นแต่บิดาโชคไม่ได้หรอกดูเลยอ่ะน้องลงมาเลยเว้ยถ้าที่เชื่อกูด้วยจริงอ๋อเด็กอายุเท่าไหร่รู้ยังเนาะลงเนี่ยเนี่ยเลยสุดาเลยเทียนชาป้ามาไม่ใช่หรอกอายุเนี่ยโชคเลยไม่ใช่หรอกกูรู้ลงเนี่ยโชคเลยสุดาเส้นทางจีบอ่ะถ้าสิ่งเนี่ยลูกจันทร์เจ็ดเดียวถ้าจะสิ่งกูเนี่ยสอบเบี้ยก็มาอยู่ประมาณเนี่ยสักวันเนี่ยมีอะไรเสียใจหรือเปล่าไม่ใช่หรอกไม่ใช่หรอกพี่ ดูมีอะไรเลยซะเนี่ยเอาล่ะแต่แกว่ามันสีดอกละมั้งเอาล่ะวิชีวาเรื่องลูกผสมว่ามันยังไงแต่แกก็ไม่สีดอกละไม่สีส่วนบ้ามาก็ไม่สีดอกละเอาล่ะทำไมเอริดงวันลูกเฮเร่ลูกเดียเอเชียนโซเรียร์เราหน้ามาพิพิธด้วยจังเดียทุกคนเนี่ยนะสวรรค์ตัดดีเนี่ยเนาะสีทำไมกูเทียนท้าทะลุเยอะหรอพามันสีดอกเอาล่ะพี่เราหน้าก็สุราโอเลยเว้ยไม่สีดีบูไม่เอาดีบูสุราโอ ยังนี่สนาเรื่องส้มนี่เนี่ยยังนี่ชุบเพื่อมนี่เนี่ยสุราโอเล่กูกูปรีดีบีเนาะนากากูเล่เชียนท่าเจเจเนาะเอาล่ะแล้วบาลเลยสุราดีวิสุบังเลยนับวิสุบังเลยโอดามาประมาณว่าจะที่คนเนี่ยเล่เวงานนี่ไหมที่คนเนี่ยหัวเวที่คนเนี่ยเนาะมาดูให้ผู้บอกเอาล่ะแต่ก็อัลลอฮ์สิเลียบาดีเอาล่ะนั่นเดียเชียนเลยบีเนี่ยจะนายเชียนเลยบีอะคุณล้อเจเลยเวงานดีท่าบีเราเนี่ยไหมถ้าส่วนเอลัวเชียนปอบาด้วย ป้ามาเดียวโอ้โหดีบดีมาลูกอาเดียวเนี่ยกูไปสิกับมาพี่ด้วยนะป้าว่าด้วยกูล้อเนาะเจ้พี่สุบันนี่มันนี่ไม่ใช่เนาะป้ามาเสียเดียไม่ใช่หรอเลยอามาเนี่ยกูใกล้เคยนี่ละน้าเจนี่ละบ้าใช่เลยป้าไม่ใช่สาวเราเนี่ยละไม่ใช่ฉันอาจีเนาะแต่จะว่ามาลาบิดาสู้เสียยังเนี่ยนี่ละเลยไม่ใช่ป้าเสียเดียใช่หรอกูเนี่ยละเลยมากูสิ่งเดียเสียเนี่ยเรื่องที่มาเลยมีอะไรเป็นอันดูว่าเว้ย ก็กูลงเชียงพี่เราไปเชียงเนี่ยนะลุงเราได้เนี่ยทำอะไรกันป้ามาสิเชียงนี่ละไม่ใช่ทำแบบนี้แต่ยังพิสูจน์ประมาณนี้ได้ไหมส่วนที่รู้ว่าลุงกูตัดตาเนี่ยแต่ยังสอบเบี้ยลุงเรียนในใครหนาวพิสูจน์ประมาณนี้เนี่ยจูได้พิสูจน์ประมาณนี้เนี่ยจูได้แต่ยังยี่จีลงเชียงพิสูจน์ประมาณเชียงเมื่อถ้าว่าพันยาเดียวเด็กก็มาอยู่เด็กก็อยู่เจ้าเลยเอาล่ะยี่จีลงลูกหาคุณลุงนี่เลยลูกคุณชิงลุงนี่เลยลูกหายี่จีลงแล้วอยู่พี่เราได้ยังกับไท
ကိုယ်တည်းရည်ကြည်တော့ဒါကြောင့်အတိတ်နဲ့အနာကကိုရှင်းထုတ်ထားလိုက်စေခြင်းနဲ့ဟုတ်လားဒါတစ်ချက်နောက်ဥစဉ်ပါဆက်ပြောရင်တော့ကိုတရားအထုတ်ကြတော့မယ်အင်္ဂါထွက်လာတဲ့အစားဒုရီယာမေးတယ်ဘယ်ဘောမှာတော့တစ္ဆာရှိပြီးအကြောင်းသွားပြီးတော့တရားထိုင်လို့ခုနှစ်ရက်တောင်တရားထိုင်ကြမှာတရားအထုတ်ကြမှာပြောတော့ပြောခဲ့ပြီနော်ပြောတော့ပြောခဲ့ပြီဟုတ်လားအဲ့တော့တရားထိုင်နေဆိုတာဘာလို့ဆိုတာ
Ukana ku ye jango, mama ganganti yo, choza, dawe. Dawe di lo shi ye, te ate ne chima, pari wu myo mani dawe, pari wu lo jini dawe, pari wu yachini dawe, ari wu shianta wu lo. Dikana ku ye jango, ti bo wu shure ji ye jene me, lo wa. Kudikana ku ye jango, dikana maru wu jino yo, ti jala ma ho, lu pshini dawe mi wu, ku tini dawe mi wu. Dawe lu ma mu li ne ne ni dawe. มันดีเลยขนาดเจอดิขนาดกูยี่บ่มาอย่างส่วนแรกเนี่ยมันโมเรตัวตาเลยชุดเครื่องมือเรียบเชิดเอ้ยเราดิจังทุกข์ยาวจ้าแต่ดิขนาดกูยี่จังกูกองกองตีมาไอ้ดิชุดเครื่องมือเรียบมาเรียบมือเรียบเชียนบ่มาไอ้ดิจังมาทุกข์กันเลยเชียนบ่มาพอลุลุดิทุกข์ยาวเนี่ยจ้าดิขนาดกูยี่จังมันดีลุทุกข์ยาวเลยดิว่าจังบ้ามันดีมันดีแล้วเลยมันเยอะเนี่ยดีเอาเลยมันเลวดีบ่เลยตีเสียงวันจ้าอะกูว่ากันลมเชิดลมเชิดเค ลงไหนก็ได้ลงไปเลยว่าลาลูด่าจะเกิดอะไรกันเอาล่ะแต่ตอนนี้ลูกนั่งนั่งเสียงจีเมื่อช่วงนี้แต่ก็ลงไหนก็ได้ลงไปเลยก่อนเลยลูกตีจ้าเลยทายเลยเอาทายไปไม่มีอยู่ตัวจ้องจ้องสูบีโร่ลอยนี่ได้ก็บีโร่ลอยได้สิเลยวิญญาณลอยได้สิเลยก็บีโร่ไปลอยลอยวิญญาณไปลอยลอยลอยได้ก็ลอยได้ก็บีโร่ลอยได้ลูกว่าจะขันดีอันมาอยู่ยังไงตัวเอาล่ะวิญญาณลอยได้ลูกนั่งสั่นตัวเลยลูกตัวเอาไม่ทำไมก็บีโร่ลอยได้ลอยได้ อะไรที่ยาวลาบีมาลอยมาสูงลูกที่ยาวลาบีเราได้ลอยไหนนี่ล่ะไหมงูดูทายนี่ยังนะกูเลยลอยไหนนี่ล่ะตัวบอกล่ะอ๋อจะกูได้ยาดูเลยดูว่าเบี้ยวบ้าไปไหมเนี่ยดูว่าลอยนี่จะเริ่มออมมีนะกูเลยดีมาทายเนี่ยลอยไหนนี่ล่ะเอเดคัตเทมเลยลอยเดคัตลอยไหมบ่ตัวบอกล่ะเฮ้ยเป็นมาลีเบี้ยวเนี่ยเดี๋ยวอัดเอาเดี๋ยวสุดละกูขนาดยังจะงูกูโกรธเตี้ยงจูจ้าละขนาดกูยิบบ้าพี่นี่รู้สุดละเตี้ยงจูจ้าละแล้วที่ขนาดกูย
ကံစားတတ်တဲ့မှတ်သားတတ်တဲ့နော်အစစ်ဆိုတုံ့ပြန်တတ်တဲ့ပြုလုပ်တတ်တဲ့နော်ဒီနန္တရားဆိုတဲ့အစုဝေးနော်ဒီအစုဝေးကြီးငါးခုပေါင်းစုတာတော့ဒါလည်းလူတိုင်းသိနော်ဒီချိုးကနေပြီးတော့ကောင်းထိဒါရုပ်အစုဝေးကြီးပေါ့ဟုတ်လားဒီရုပ်အစုဝေးကြီးကိုပဲနာအစုဝေးကြီးကအမိပြုပြီးတော့ဖြစ်နေတယ်နာအစုဝေးကအထူးသဖြင့်တိတယ်ပေါ့အာယုံကိုတိတယ်ဘာလဲကြားလိုက်တယ်တိတယ်မြင်တယ်အယောင်နဲ
so kanamuri balare, chanare sinere, tu le gentinsare, chanare lumpio mio mali, no, come da lo pesaga toa la o, tinsare, sinere le ninu yala o hitni yala o, tinsare, lene le kangalum yawu di kanajaga, la valle nandiari, hola, i madara, di madara di nava lunge viene. Tu vai per vabbè, pavè, nyavè, a go madara, a go me a sove, a go lulu chie lenia. Eri a madina duanina. Na madara in a duanina. Na sojavazo, a go. Dire my English, a dema madapulo sojavazo. English do diaro piolete. Va namele, a dani jalai da vesi. A da babsi don so, a dani vetire. Sei sura lampio, wanda lampio, pari diomo amdia. Hola. Take a look, mamma zagada, sui. ดูล่ะบาลีโยเนี่ยดีตะวันตาเสียละวันเนี่ยเสียละจ๊อกเสียละทีเนี้ยถั่วเปียมาละดีเดเวเสร็จแทนเนี่ยหาบาอกูนุดีสึกาบ่มาอธิบดีชื่อหุล่ะอะล่ะบาเอาลงเตียนญาเอาลงดาอตันโกเวอตันอตันอดุจิ้นถั่วล่ะอังกฤษสึกาจรบ่บ่มัดมัดดารามะชื่อกูบ่บ่มัดมัดดารามะชื่ออีบีซีแลไม่ติอยู่บ่ไม่ติอยู่บ่มัดดารามะชื่อดะบ่ไม่ติอยู่ดาอตันเมโลเวติบ่มาสึกาจรเงเรซะอกูมัดดาอะเดเวอมัดอยู่เนี่ยไม่กล้าอูเลยูเลยได้มัดมัด Di leu leu ini ambil yang tangga aku perlu sih ini ambil ni lah. Adi tiada. Hola. No di leu leu sih yang tangga aku cici tara ambil ni lah. Oh sih ka. Aku nu di amat kan ini biro. Aku nu kan saja dia buat sih aw cuci leu leu. Mata hantar. Tapi dia. Dengnya. No. Tajuan hari, lima hari, panas hari. Aku nu erat dengnya aja lece. Erat dengnya aja nebe alonce. No. Adi dengnya aku pergi tem. Nanti hari tem. Hola, we in your gym jolly day, we then go to the jolly, then ya go to the jolly, Birovaja, then Kara, not Sidena, not Yuloda, Sisula, don't piana, not Nandiari de ma, not where see a long jide, Usuhi, Hola, Sidena Gonsome, not this is an idea Gonsome, you low me, nose on it, a twin nose on it, ladies of Yaji, a don't know name joy, a twin nose on it, down Sidena Ugano Jola. Ela tem careca nasce.
အကျမ်းမင်းလေးပြောပြတာဒါကုက္ခနာကိုဘဝရဲ့အကြောင်းကိုကိုယ်တိုင်တည်အောင်နားလည်အောင်ကြိုးစားရဲဆိုတာအဲ့ဒါတွေကိုတည်အောင်နားလည်အောင်ကြိုးစားရဟုတ်လားဒါတရားထုတ်တယ်ဆိုတာဘာလဲကိုဘဝကုက္ခနာအကြောင်းကိုမှန်မှန်ကန်ကန်တည်အောင်ကြိုးစားတာဒီတလုံးကိုဆွဲအောင်မှတ်စီခြင်းတယ်ဟုတ်လားဒါဒီဘဝဒီခန္ဓာရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်တည်အောင်ကြိုးစားအထုတ်တဲ့နေရာမှာမြတ်စွာဘုရားကနင်း
ตีอาจารย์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 
ဒီကိုပြောတာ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 ဒီက
ตะบอกอมันตังติอองอัธุฏฐาลุပြောခဲ့တယ်ခန္ဓာကိုယ်ကြီးရဲ့တဘောကိုအမှန်တိုင်းတိအောင်အထုတ်တာလို့ပြောခဲ့တယ်ခန္ဓာကိုယ်ကြီးရဲ့တဘောကိုတိအောင်အထုတ်တဲ့နေရာမှာဘာနဲ့အဓိကထားပြီးတော့တိအောင်အထုတ်တာလဲလို့မြင်တတိနဲ့အဓိကအထုတ်တာအဲ့နဲ့အထုတ်တာတတိတတိတော့ဒီခုနှစ်ရဲ့အတွင်းမှာတတိကတော့ဇာလိုက်ကြော်ကြီးပဲအစာလဲသူပဲအလဲလဲသူပဲအဆုံးလဲသူပဲဒီတတိမပါလို့မရနော်ဒီတတိကိုတော
ตัวมาบาลุอลุมาพิษเอาล่ะดีอะดอกคู่อานาปานะวันเดทท่านเดดีวันเลยทั้งเลยผมจะสอบไปอ่ะตรีท้าใครตรีท้าได้เนี่ยมาเลยเว้กูอยากลุกเจนเจดีมาบาวอบูมาบาวอลุมาบาวพิษเชื่อเจมาบาวนุบเบลีมาบาวพิษนี่เรื่องใดนี่เว้ตรีท้าอย่างเอาล่ะพิษนี่เรื่องใดนี่ตรีท้าวันเลยวันอะไรวันเลยรู้เว้ตรีท้าอย่าง ตอนนี้ทวดตัวเลยทวดเดือดรู้เว้ยตีท่าเลยแล้วทีนี้มาอุจิโนที่อนาบานาสีเบี้ยบุ๋มสีเบี้ยนี่โอ้วิวุชโรบยาจีเต็มจ้าเบี้ยเลยนี่เลวปุ่นยังอ่ะเจ้าเจ้าเอาล่ะวันเลวันเนี่ยข่าวว่านาฬิกาจันทร์ยาอยากุที่ไข่ปวดใจบีโร่วันตัวเลยทวดนี้ทวดยังได้เว้ยนาฬิกาจันทร์ยาอยากุที่ไข่ปวดใจบีโร่ทวดตัวเลยเจ้าเจ้านาก้าวันเลวันมีส่วนที่มือตัวเลยอ่ะนาฬิกาจันทร์ยามาพิจิตรตัวเลย ตอนนี้ทวดตัวพิเศษเลยที่มือตัวเลยอ่ะนาฬิกาจันทร์ยามาพิจิตรตัวเลยไอ้ที่มือตัวเลยเนี่ยกูใส่ใส่บีโร่ที่เดียร์เนี่ยเลยกูใส่ใส่บีโร่ไอ้ที่เดียร์ตัวเลยกูจะเลือกตีเนี่ยจูดายไหมได้ไหมลูกก็มันยาววันนี้วันไหนที่ลิงเลยนั่นที่เราตู้ลูกเอาล่ะกูรู้ว่ามาไอ้ที่เราตีเนี่ยเราพูดยังไงกูลูกได้ไหมวันนี้วันไหนที่เมย์ที่ไหนเดียวจูดายไหม ทะเลทวดได้ที่เมย์ที่ได้เดียวจูดายไหมกูเริ่มจะเห็นเนี่ยเว้กูยังนาฬิกาเลี้ยวอายุยืนจีเนาะวันนี้เลี้ยววันอะไรคะที่เดียวตัวเลยสิเทมาทิ้งชาลามดีแล้วทิ้งชาลามดีกูไม่อะไรคะแต่ช่วงมันทิ้งชาวุชุดเลยดูดีชาชาบ่าวสีวันนี้ที่เราไปทิ้งชาเลยทะเลที่เราทิ้งชาวุแต่ช่วงจะเราทะเลที่เราทิ้งชาเลยวันนี้ที่เราทิ้งชาวุชุดเลยดูดีเลยสีอ่ะวันนี้ทะเลเราโก้มาลุ่มยาวุชุดเลยดูดีเลยสีทำไมล้อล้อเนื้อเลยยืดด้วยเพียงไม่เทม
ตอนนี้เลิกพัดตัวเลยที่เดียวตัวนี้เพี้ยตัวเลยแล้วผมรู้สึกว่าเยอะตัวไม่รู้เดินลงสวยกูอยากเลิกเลยเนี่ยเด็ดที่ละมองดูเล็บฉันที่จีไรที่เดียวตัวนี้ไม่ได้เอาละเดี๋ยวไอ้ที่เดียวเลยเว้ยเด็ดที่มาที่อะไรตอนที่น้าเลี้ยงเราอยู่รูมยาเราเขาเดี๋ยวมั้งล่ะแล้วที่เลี้ยงเนี่ยปวดใจมือที่ใครมือจังที่เดียวตัวนี้ข้างหน้าจะคุ้นเนี่ยไม่ได้ไหนมั้งล่ะไม่ได้ไหนเนี่ยข้างหน้าจะเนี่ยปมพอบีดอกไปตีอะไรมาที่เดียวส
ဒီနေ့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 ဒ
ถ้าเรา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 
Kena wujud dulu ni lah. Wen ni dah betul ni lah. Ada wen muka pos sudah. Dia atau bi sudah mah. Aku awak jodoh ni lah. Aiy ngah sudah iba mah solo. Nak wen yang ngah lalu ni lah. Cuma ngah lalu ni lah. Ngah iba mah solo. Wen ni tuan ni lah. Tuh wen ni tuan ni lah. Hula. Kau kah beli ni biro. Time biro cini ni lah. Mewah cini. Hula. Ada kau kah wen muka pos amasai ni. Wen ni tuan dah aku. Tiada lebole polar ya kah mah. Eri tiada lebo na tiang asai. ดาเว่เข้าละที่ดาเลี้ยงเราตีเอาอาศัยที่เดียวจะบริการเราเช่นนี้ดาเว่เวลาที่เดียวทอดันทีอันนี้ที่ดาวกัวตีเอาหน้าจูดาลูกเสียจ้าลูกเสียจวนเจียมุตีเจียมุน้าเลี้ยมุเรียอโลโลเตยยิ่งโตเดลาร์อันนั้นก็ลูกกับบาลเลยส่วนดาเว่อันนั้นเด็กเห็นลูกอันดากับบาลลงส่วนสวยบริยาสวยบริยาเนี่ยบาลลูกอ่ะมันส่วนตีท้ายอ่ะเนาะ เทวดาเนี่ยบาลูอ่ะเนาะตีท้ามาเนาะตีนวริยาเนี่ยบ้าบีรอดเล่าเนี่ยวริยาไม่ใช่เงี้ยตีอาเซบีรอดเชื่อมามาเขาวริยาเนี่ยบาจูดามันเนาะตีบุเบกตัวจูดามาเข้าละตีบุจูดายะวันนี้วันนั้นที่เมย์ที่ไรนี่เมย์ทอดีทอดันที่เมย์ที่ไรนี่เมย์มีอันที่ที่เดียวจะบอกเลยก็เราเจ็บยันเน้นเน้นเลยสุดาวันนั้นนี่ยาวเนี่ยอุณหภูมิเซบีรอดยกดาวมาเมย์ผู้เดินทางที่จะทำว่าเข้าละ ที่ที่เดียวจะบอกเลยก็เราเน้นเน้นเลยสุดาวมีอะไรตีละแต่ที่ที่เดียวจะบอกว่าที่ขณะกูเรียกทิ้งช้างสี่นี่เลยแต่ว่าวันเดียร์นี่เลยแต่ว่าวันเดียร์เดียวอยู่ยังไงก็ดูจังหวะกองกองตีเนี่ยกองกองตีเนี่ยที่ขณะกูยึดคู่ลงเนี่ยจังหวะกองกองตีตอนไหนเข้าละดูจังหวะกองกองตีเมื่อช่วงเนี่ยที่ขณะกูยึดคู่ลงที่บ้านคู่ลงเนี่ยจังหวะกองกองตีเนี่ยนั่นเดียร์นี่จังหวะตีตอนไหน นี่ชาสุราเลติเมดูกาสุราเลติเมนั่นดาสุราเลติเมเราสมัยสอบแบบเราที่หอเราไม่เนี่ยปุญญาสิ่งเดียวจานในนี่หรอกแล้วถ้าเราอะไรก็ต้องพิจารณาไปกี่ชาติก็ดาวงาบาลงสุดแล้วตรีกลิ้งเกี่ยมตัวอ๋อวุริยาเนี่ยจูดายาวุริยาเนี่ยจูดายาเนี่ยมาเลยเววุริยาก็ลองดูเลยมียาวิโยดูเลยมียาแต่เลือดรีดาเลยเนี่ยติดดินชาลูดอนเนี่ยอาดูยี่อาศัยเนี่ยอันชวนเดียวไหมเอาละ แล้วก็มาน้องปูเรียนลูกมีชีวิตสุดาก็ตัดที่ทุกข์เวชีเจ้าหน้าที่ก็อบูลูชีวุริยาเลยเว่ปูนายเนี่ยน้าตาจะวิจิโนอิตาลูจาวุอะไรตอนนั้นตัดที่ตาชีวามาดาวมุ่ยเป้าเลยลองเช้าหน้าตุสาเรทเมมโยเบมิดาลาเมนองสาวลองเช้าหน้าน้าดอกทุจริตวัดดูปุ่นยี่วัดวันตัดที่ดังเวกายาเดี๋ยวอัดทุเรศ เอ็งเนี่ยเอ็งนี่พวกเนี่ยดาราไทยเนี่ยดาวมาไทยไม่มาสู้ลูกสาวเดินยังไม่ชอบลองทัดแต่เนี่ยวุ่นยากเจ้าไม่เดินยังชอบแล้วลองเล่นนู่นเนี่ยพวกกูเชื่อเดียวชีวะเด็กคนเป่าเบียร์หรอตุ้ยดิแล้วดูเดินยังละมาตุ้ยดิแล้วไม่ชอบเลยเนี่ยก็จะดูบาลูดองสิ่งหนึ่งดูดูบีรอดว่าเลยว่าอุกงี้เนี่ยนี่เนี่ยที่นั่นไม่ได้ไปมาสู้หรอกวุ่นยากเราทัดแต่เราเดินยังชอบเบียร์ก็ที่เดินยังนั่งอ่ะ นอนตัดทารินี่อะลูตุ้ยเยลูนะดับจูดินี่น้องชมตอนนั้นยังยังมาชมยังชอบยาโควิดอ่ะเตียหอเมนลูกอะไรมาสองดีจวนเจนเนี่ยหมดแล้วแต่ที่ด่าสุดอะไรจะเด็ดเมนสองดีเด็กกามาจูยี่ติดเต้นนี่เลยส่วนตันตายังหูสีมาแล้วไม่เชื่อเนาะว่ามาตายันนับเป็นไม่เชื่อแต่ว่าจูยี่ติดเยลูนี่ก็ตันตายันนับเป็นไม่สีมาแล้วไม่เชื่อ เจ้าเลยเจ้าลุงเมียวเต็นเล็กเต็นลุงเมียวอันลองชิงได้ผู้ลุยเราวุ่นยาวเปล่าแต่บ้าเลยจะกูจะเข้จะดูสวยน่ารู้เลยยังยี่อาศัยผู้ลุยเลี้ยงไม่มาแล้วเลี้ยงผู้หนุ่มฟังนะจีน้องบ้าเลยว่าที่ที่อะไรก็ตีวุ่นเนี่ยมาวุ่นยากันไอ้อาศัยอะไรบ้าลุยแต่ก็ต้องอาศัยแม่เสียอาศัยผู้เป็นลุยถ้าจะบิดอ่ะไม่มีผู้ด่าผู้ยูรู้เลยไปถ้าจะบิดอ่ะลุงเนี่ยผู้สวยไม่รู้แต่ว่าบอกอะไรล่ะเนี่ย เนาะเลี้ยงไปยี่หมาละแค่แค่เนี่ยอย่าอาศัยก็เออลุงเนี่ยนะมาหัวหูต้องบอกอะไรล่ะ
ไอ้ที่ด่าเลยก็ตีหนีกูไปด่าไปเอาล่ะแต่แม้เลี้ยงอะไรเนรอะไรเจ้ามาจ้วงเจนเนรอะไรเจ้าไอ้เราลุยเลยสุดเลยลุยเลยกูไปก็เช่นเดียวกันเนาะแค่แค่เดียวสุดแล้วก็ตายได้กูที่ชินอยู่มาเอาล่ะแต่อย่างวันนี้กูไม่ชอบไม่เดินทางกูเลยลุยเอาล่ะแต่ก็เราอุจิโนทายนี่เรื่องจริงมาอาทุเดอันนี้ทายลีปรีดันลีอาทุเจ้าแต่อุจิงก็เนาะที่เดียวสักคำว่าเราเลี้ยงจูด้าเจ้ากูเจ้าเห็นเอาล่ะ การหอบีอันนี้ส่วนใหญ่ท้ายมีโรจีในในมาลาเป็นในในไม่รู้เอาล่ะตัวยาเมลายาเมซายาเมตัวยาเมอุยาเมยิชัวเมอ่ะยังยิ่งรู้เสียชีวิตแต่ยังมีโรนี่และอีเดียบุตรคุเรนะขณะกูยังเป็นมาไหมเอาล่ะแต่อีเดียบุตรเลวานะเช่นตันเนียรู้ชัวร์แล้วเจ้าเนี่ยชินีมาดูบุรุษนี่ไม่รู้ไก่แต่ก็ลองยิ้มไปแต่ก็อุตส่าห์ไปวิวเปลี่ยนเห็นเอาล่ะแล้วเจ้าเนี่ยชินีมาบุรุษนี่ไม่รู้ลุงเบี้ยนี่ดูตรงตรงเนี่ยเปลี่ยนเห็นเนาะ บาเว็บเช่นเดียบเช่นเดียดรีเลย์ท้าบีโรนีลูกท้าเว็บเช่นเขาบอกอะไรอ่ะแล้วผมจะสอบเบียร์อะไรหรอดูว่าตอนนี้เนี่ยตอนนี้เรารู้ตีว่าลูกรีแดงคอยเขาไทยนี่เลยไทยนี่เรารู้ตีว่าเขาไทยเนี่ยจริงว่าคนอันนับบ้านเราเสียงมันเบี้ยอะไรมีชีอะไรทุกอย่างเอาล่ะเช่นนี้เลยเช่นนี้เรารู้ตีว่าเราดีเดียวจะเข้ามาอุจิโนเสียดายเลยเว้ยเช่นพยัญชนะลูกค้าไม่รู้อุจิงาเราเสียดายเอาล่ะ เจ้าหนี้ยังขณะกูยิบลูกนี่ท่าชีเล่ลูกตีเด็กเจ้าเนาะเขาอุ้ยอ่ะที่เดียวสักคำอาจารย์นี่มันยอมมาว่ากูเลยไปเดียวว่าอาจารย์ยิบลูกท่าทำมิชิเอาล่ะแต่ไม่รู้เดียวว่านั่นเป็นประเด็นพูดตัวเดียวซึ่งมันน่ะน่าเลยเจ้าเนี่ยอาจารย์ยิบพูดตัวชีเด็กเนี่ยลูกเล่นเล่นเล่นพ่อว่าบ้าว่าเช่นยังตาลาดีจีจีเล่นเล่นนั่งสันสันดีแล้วเด็กเล่นเล่นเสียเจ้าเอาล่ะอาจารย์นี่ก็เคยเป็นมาในด่าอาจารย์ยิบเลยอาจารย์เสียเจ้าเอา
ဒီအတန်းကြောင့်ပြောရရင်စုံတော်စုံမှာမဟုတ်အတူတူပြောရရင်တော့ဘောလာလည်းကြောက်တော်လည်းဘောလာလည်းကြောက်တော်လိန်သွားရတယ်တကယ်လို့လားဘောလာပြီးပြတ်မသွားဘူးဆိုရင်နောက်ထပ်တို့အတန်းထွက်အောင်ဒီနေတာအကြောင်းမရှိဘူးတော့ပေါ့လားဗျထိုင်နေချိန်မူပဲနဲ့ကျန်နေချိန်မှာဒီလိုလုံးမလဲဒါလေးကိုလည်းလေးအာယုံဆိုင်စီတယ်နောက်တစ်လုံးနဲ့ပြောရမယ်ဆိုရင်တော့ခန္ဓာကိုယ်မှာသတိထားပြီးတော့နေရတယ်သတိကဘယ်နေရာထား
ก็ได้คำมาดีทำไม่สวยเองบารีเทียนช้ามาดูดีท่าไรเช่นนั้นนี่นั่นนี่ละเทียนช้ามาดูเชิดเอาจวนเดินอะไรเชิดดูอะไรเดี๋ยวเอาไปพี่บีร์เอาเน้นช้าไรเดี๋ยวเราเนี่ยจะนั่งบีร์นั่งดูอะไรแล้วเดี๋ยวเราเนี่ยจะชี้เดี๋ยวอายุบีร์เราเล่นเดี๋ยวเราชี้เดี๋ยวเราคณะกูยี่เชี่ยวยูยูยูเนี่ยป่าดูอะไรชี้เดี๋ยวมาเชิดเอาจวนอะไรเดี๋ยวคำว่าป่าอะไรดูชี้เดี๋ยวเน้นช้าไรเดี๋ยวคำว่าลีดูอะไรดูชี้เดี๋ยวพี
Nanti kau ni macam siapa ni? Aku nampi ulat. Kau ni macam siapa? Bayar di sana surat itu lulu bolan. Cepat aja no. Tapi kau ni macam siapa? Bahari apa ni rum? Siapa ni dari kau nampi buat? Macam mana? Bahan untuk anda cium siu no. Tapi kau ni rum aku ya kau ni alih lara si me. Hola, kau ni dalam dekalai dah sahri thay ni. Siapa ni nama? Enak di ni leh dah dia. Tapi kan nama siapa ni leh ni dah tu. Tapi saya go. Bahagian ni leh nahlai matazin. Dari waktu mana ni dekhe, kuah di ni dekhe mau bulu, elu mesi dekhe mau. Ini usah, macam mana dekhu? Hola, dari dalam dia, kuah di dalam dia, dah mau baru mana? Hola, elu berjalan ni leh cima, jalan ni ni dah tiang lo. Jalan ni leh cima dua, ni dah nyai piang lo. Karena kau iya wika, cewa ni nak kubo yau lah. Karena ni dah ni makanai no. Hola, jangan cewa ni bodoh lah ni, dah bersih lah lah. Biar buat ni, aku pizza ni dia terbawa mui. Lagi ni pizza dah macam tu juga. Jalan ni, jalan ni lepas jalan ni aku nung dua biru, tiga biru, empat biru, lima biru. Lepas jalan ni macam tu ni day ni dua ni ada tiga ni. Ada apa? Ada dia. Tangga mahu dah terbawa dia terdah. Terbawa dia aku dekat ni ni dia cuma ngalem sih, tulem sih. Tapi dah jom jalan, dah sih ni je. Kau dekat dia orang mah, ni sih ni dah dekat dia orang. Kau bermah, nanti terbawa bawa orang. Sini dah lalu tiang lulu sih, lulu nanti tu bawa tak. Bawa bawa lagi ni juga. Di, elu lagi ni lulu Thai ni, di lulu ini Thai ni, ni ni ini Thai ni, bermana ni jalan lulu sih. Hola, dah tuan yang lain ni, kalau Thai mama Thai ni, Thai kong mama Thai ni, tu ni ya Thai ni. Kau boleh lulu lala, bawa bawa di Thai ni, Thai ni lulu di Thai, China lulu di Thai, bo. Thai ni dia cina bahasa yang jalan. No, ti ni lah isi ni, bo agak dia mana, no laga dia dah jalan ni ti ni lah isi ni. Ti ni amat rili dah lai boleh dah. Hola, biar balo macam tu, tunggu leh me. Nyalai, biar malai. Ada dah dok ni thane leh niha umma. Hola, no. Ada tunggu leh leh cuy leh me. Karena aku ini, aku cangin leh. Tiada iri hari pun nyalai, mana. Aku belak belak biro ini lah, sorang ni ini lah, gue gue ni ini lah, belu belu ini. Adi ini thau balu thau, tadi kah thau. Kalau nanti aku biar je naga, sekarang ni biar je je. Adi sekarang biar leh kejar. Tukar dua jilu aje, dua ajaan tiga itu. No, sekarang jual esok lah. Jual aje mah dua alangkah tua lah. Dua ini ni lupa tu, tua ya. Kau kan saja dia, tukar dia tiga jual ni lah. Mereka jual aku mana ni nari sih. No, di aduh sih sekarang jual lagi sah lah. Kau jual lagi dah juga. Ajaan ni lah, sian sian cipta dua ni. Jual biru nang ini dua, dua ni niya mata dah. Di jual kau lagi sah ya. Kau ni mah dua ini lah sih ni. Eh, niya nang siap sih. Lepas jual ni naga, sekarang jual ni sura. Sekarang jual rum ni ni, cing kong dua ramu. Sekarang jual rum ni ni, tiga itu mahu. Mak jual ni mahyo. Jual biri nau tiga itu agak bumi ram nyari, cakap mesti. Si mian dari mama kerum rum jual jual. Lain ni dahlah. Kerum ji itu lau alih lain ada tu, ni menyeh no. Rasa itu mah lain kah. Lagu jual ni sekarang ya, mah bersuara no. Rasa naung dari, yo pulau nari, yo show biro. Saya sih dua buat nyari. Jasin doa si, hola. Ada air sekarang biar lah oleh ber, kena biar lo. Tangan lagi dok, hola. Nak buat rumah nyai biar na, biar kena biar lah ber, biar mah ber. Ada di kena biar ni lo, ngah, mah biar suram yo. Ya, itu tu kubiar me. Kau sekarang biar lo, kau kau tiga dah sura, kau dua macam lo, kau tiga dah. Paman dek wanai jam si, kau sekarang biar lo biar jalan duri tiga dah lo. Toto sura lo, sura mula. Ah, biar anak muda natang ni lah si. Hola, ada sekarang jual ni yang gua, ni yang gua no, tu si dia mah, dah kabo-bo sangat doa dia lo soalai, tu lepas tu biram ni ni ayau dulu, tu mian gua lewe, pelau tiga doa dia sura tu nama leh ayau doa, ada kuna doa ni ni dia siapa dia ni jual aja lah, ada leh gua lewe, no si kan ku ni ni, lain nalu sih, ku beli nyaji cuci rumah si nang lah, si nang, ada sekarang macam lewa macam jual ni lo sura mau bawa.
ก็มาเจอมาพี่ลูกพี่ว่าอย่างไรตัวเป็นยังไงตาลาเป็นพี่สังหารีหูจะได้ย้อนมาเจอหรือไม่เจอยี่พี่ลูกเสียมาก็เราอุจิโนพูดยี่เดียร์ยันนี่ส่วนย้อนเลยจะเทมาสังหารีหูเจอยี่พี่อย่างอับดันตัวเป็นพี่ว่าจ้าอย่างเดียวเป็นพี่ว่าเอาละเจอยี่พี่ลาบาร์ดเทมาตุ้ยเทมาเจอยี่ลูกคนนี้เลยส่วนได้ยังไงเขาเดินมาละเราดีสินี่ส่วนแต่ถ้าเราเจอยี่พี่ยันนี่สิ่งเต็มบีร์เราไม่เชื่อ เอาล่ะแต่ถ้าเราถ้าท่านนี่ได้ที่มาเป็นลูกชุ่มมาเป็นลูกสาวอุจิโนพี่เราเองเนาะเวลาวันนั้นที่เรียนที่เรียนที่ยังจูดายาไหมตอนเรียนที่เรียนที่เรียนที่ยังจูดายาไม่ได้ที่ที่เราเรียนเราจะเลือกจะแต่ที่เนี่ยก็ที่ยังจูดายาไหมที่เราถ้าจะเราถ้าที่เราเรียนไม่ใช่ถ้าเป็นแม่วุ่นยาเรียนเรานี่อุ่นเลยยามเราเช่นเราเต็มบ่เวยามยาลูไม่เทมาเลยโยนี่จะทำเป็นยาอะไรสักอะไรแต่ไม่ใช่ชาวบ้าน เรียนดูเรียนเรียนล้อนี่เนี่ยเทนี่เรียนดูเรียนเรียนชีเด็ดเด็ดเอาล่ะเรียนล้อนี่เนาะอะไรยังไงเรื่องนี้เนี่ยป้ายยาตามมาไม่ตัวเราเราเดินลงมาว่าที่ที่ยาวยังมาลงด้วยขนาดเราป้าจูจีดูมาทั่วมาแล้วทั่วมาแล้วมาบาลีลงเนี่ยมาเล่นกุฎีไทม์พี่เราที่เราไปเพื่อยิ้มเวล่ะยิ้มเวล่ะกูว่ากูตีเดียมลงไงก็ได้อะไรยิ้มเวล่ะไงก็ได้เขาเดินมาละเออแล้วเราจะเลือกเช่นอุจิโน จะได้ที่เนี่ยมาปลุกเรามาลุกใช่ตีท่าบีร์เนี่ยไหมตีท่าเนี่ยเนี่ยมาเลยถ้าอุจิงาทิ้งช้าละทุกเว้ยกายนุปัตนาตรีบิดาเว้ยตีกันท่าเดียวละแล้วเนี่ยสอบพิจารณาอ๋อเสียดเดนเอาสุดเลยตีเลยเนี่ยพิวามีต้องจานาการีฮอดีเลยอดีตบาลีเลยอ่ะตีเลยเนี่ยพิวเลยอ่ะอดีตเทวียะอันนั้นโยชินเนี่ยถ้าบีร์อดีตไปคงก็ดำมาลุกเลยเช่น เสด็จเดินนั่งสุดเดชเวนเลยตีเลียนเนี่ยพิวาเลยมองเนี่ยมองเลยเชนเนี่ยตีเลียนเนี่ยพิวาคุยเรื่องสั้นเนี่ยตีเลียนเนี่ยพิวาน่าทวีดึงงานกูกายเนี่ยอยู่เรื่อยเรื่อยตีเลียนเนี่ยพิวาน่าซาตาวดีกูซาเรตาวดีตีเลียนเนี่ยพิวาน่าจริงจริงเงี้ยเชนเนี่ยตีเลียนเนี่ยพิวาไม่รู้รู้ไม่เอาด่าเลยเอาละบีเนี่ยเอเดเอเดสุดาอีกตัวก็เลยนิทาวพิวดามูอีโดเมสุบิโดเอียเดมาอีไลเดนิทาวพิว อะไรส่วนนี้เนี่ยตีเลียนเนี่ยเอียนโนราเลยอะไรเดียวสักตีเลียนเนี่ยโนราเลยเพราะสังหารดูราชีเลยซีซีนี่ราชีอ๋อสังหารดูราเนี่ยพิวเลยสุดาบุตีเลียนเนี่ยพิวยามเลยมาพิวว่าบุรุษเนี่ยสอบยามมาตีเลียนเพราะสังหารมาพิวเนี่ยเนี่ยเนี่ยเจียงกุจีเนี่ยเนี่ยเนี่ยอัปปันเตเนี่ยลุงเนี่ยสอบยาวันนี้เด็กข้าวปิ้งยาทานาชีเพราะสังหารบุรุษพิวว่าตีเลียนเนี่ยพิวเลยมาตีเวเนี่ยมาพิวเนี่ยตัวนี้เนี่ยอันนี้ท่าเลี้ยวตีบีเนาะพิว
ดูวิธีอะไรเช่นนั้นดีเลยเนี่ยนะเจ้าจีนักดีเลยเนี่ยนะเจ้าจีนยามยามเจ้าไม่เอาลอยเงี้ยเลยเจ้าปีด้วยเราแต่จะเลิกจีนเนาะแต่จะเลิกจีนแต่จะเลิกจีนเอาล่ะทำอะไรเราได้ได้อะไรไปเปล่าเอาล่ะบางจริงจริงเลยน่าเลยนี่มาช่วยเราเอาล่ะเออแล้วดูมิวที่ข้างหน้ากูมาที่ช้างพี่เลยเนี่ยแต่พอได้อะไรเปล่ามาดีท่าเรนนี่เนี่ยนี่ยังไงบ่เอาล่ะแล้ววันนี้เราเล่นเช้าเย็นเนี่ยชุ่มมาบีช่วยเนาะ ติดยังยังยี่ตัวเองเนาะเสียงเพี้ยติดไปแล้วนี่นี่ฮะเด็กกาดเลือดเลือดเลือดตัวนี่เลยพูดง่ายๆติดสะโพกมีเจ้าท้าอุ้งเงี้ยอันยังบ่เนาะตามมันแท้เนเนลีนี่มีเนาะปุ่มมันแท้เนเนลีเราเนี่ยไรบ่เอาล่ะอะไรทุกอย่างปุ่มยี่ตีอะไรรวยเลยบ่ไปรู้นี่ทำแบบพี่ๆตีอยู่ซีบีเราไล่เนี่ยไหมเนาะตีกันทีเดียวมาปานเนี่ยไหมไปรู้ทิ้งชาเลยเนี่ยทำอยู่บ่มามาสู้ตีชินเนี่ย เอาล่ะตัดเชียร์เราดูคู่อภิญญาเราพี่ว่าไหมเราสร้างเราได้เชิงชนะละเราจะยังลงมาพามาติดจารมาหัวถ้าเราเอาล่ะพิมพ์มาจะพายพี่ว่าไหมเนาะพี่เราอุ้งเงินเราอันนั้นเนี่ยยาเลยชนะเลยอันนั้นบอกว่ามาเนี่ยเหรอเอาล่ะเราบาร์ดีเลยอภิญญาเราสิ่งที่จีจารมีเงินจ่ายเงินนั่งชูเงินสร้างดาวเชิงทุ่ยที่เงินทุ่ยเงินเช่าอุ้งสุดเลยมาอันนั้นเนี่ยยาละเนี่ยละลองเชิงเลย แล้วจุดมุ่งหมายในเรื่องชิมยูมาโร่ยังสิ่งอะไรไม่ได้สมยังไงก็จะเสียใจด้วยใช่ไหมไม่ใช่หรอแล้วว่าเจ้าหนี้ตรงสุดหรอแล้วอาจารย์จะอะไรชีเร่พี่เราไปชิมหรอตัวคนลงที่นี่อะไรชีเร่พี่เราไปชิมหรอตัวนี่อะไรชีอ๋อตรงเจ้าเทพเจ้าหน่อยพี่มีอะไรอุปกรณ์หรอถ้ายังสิ่งไม่พี่เราทายนี่เรื่องชิมอ่ะพี่มีอะไรที่ตรงเจ้าเป็นมาแต่ก็รู้อนาคตน่ะสิ่งไม่ดีไอ้ที่ตรงเจ้ากูบอกอย่างเช่นเช้าอย่างอากงนู้นอะไรพี่เราจะ
Adi ni nak balu ya, no? Di, kalau ujung tu di dalam ni le, tu mesti ada puanlah. Puanlah dia kerja lah, mianah si me, jarah si me, tiarah si me, tuinirah si me, ha, lebu sila. Adi lebu tensya ya gula, terita. Tapi mianah bawa madri dah ini dia ya ni, jarah bawa madri dah ini dia ya ni. Atuh tu sih, terita boleh luai le, no? Alam lewe ujian ubi itu bantu cecep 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 ni dek jaga lah, hari tiri sura jika alam cecep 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 cecep. Tapi tiri logo meja, jadi yang mereka dek kuah punya ni, tata lih mei dah lah ye, bi. Jadi tiri itu bawa tu cincin gua tiri ada macam siula, siule. Asal macam siapa dia piaya itu dia lu jaga lah so, elah me. Tiri tiri dek dah me. Hula di tiri ada resep ni, resepi yang cuka ni, bagi dia tama mulu meja. Kini tama mulu so, di ni aga lolo tata lah. Yuyu ni dia jual ni, ujian jual ni, hula. Tadi usaha ni yang thalai macam ni, bagi ni lama mohon mu, kini lama mohon lu sih ni, adi jangan, alu lu tak, dah lah, ni mala, tiada siapa, tiada, hula. Ini alu sih ujian tu, anak anak tu, thayne leh cima atau me, jenai cima, kanak kuma, tiada le, terbawa dia dia boma, terlepas tadi thado am sih, jual atau me, atau dah melu temai, no? Oh, ini lebih jauh jauh meh. Asal dari dah ni dah cuma, tuan rumah dari dah dah cuma. Tuan ni bungiu, bungi meh, macam si dia mac, si dia mac. Tapi ni apa? Tuan ada binya kan? Ada binya yang naugui mah, ada binya di tengah la yang naugui mah. Permata dia aku tuat ini ni ni. Asal kena umah la, di binya kan? Tengah ni umah, bungi umah. Hola, tahu gua dari dah lu sih, tapi boleh dia ni dia uti lah. Ada tu boleh dia bangso, leh, bole. Pura, ira, pura ni ira zaman nuira, na, biro tiada zaman semasa ini jangan hari nuira hari dari sila, tone, lode, aku yojare, bahu cuade de, jadi ni kilo meyau no, lene kanjalo le meyau no, tidak boleh yang ini, lene kanjalo ya la, jadi ni aku kilo ya la, meyau, dah macam seni no kilo ya, tak permata dia, tuke. พี่เจี๊ยพี่เชิญเจี๊ยเชิญตัวเดียร์ส่วนอันนี้ปรมาทัดเดียร์เลยพี่เชิญเจี๊ยเชิญหัวเปล่าพี่เชิญเจี๊ยเชิญที่อันนี้สัตว์ตัวว่าลักษณะเดียวที่ผมยังไม่เชื่อปรมาทัดเดียร์เลยหัวมีเงี้ยไหมปะแต่ปรมาทัดเดียร์หัวมีเงี้ยเลยสักคนหนึ่งมาเราพี่เจี๊ยเด็กอะเทียนชาเดียวมาเลยเขาละตัวเบาๆเราอุ้ยเบาๆเอ้ยแต่ยังปรมาทัดเราอันนี้ลูกเทียนชาไม่พี่เนี่ยตัวว่าดีดีน่าเลยละไหมปะแต่กูจูซ่ามากับพาเลลุ่มเองที่โอ้วันน
ဒီလိုဥညင်ဘာဆက်ပြောညင်တော့เนาะတရားထုတ်တယ်ဆိုတာအချိန်တိုင်းမှာနေရာတိုင်းမှာအနေထားတိုင်းမှာအထုအမယ်ဟောเนาะအချိန်ကတည်းချက်မထားဘူးနေရာကတည်းချက်မထားဘူးတရားထုတ်ကြဆိုဟေးဓမ္မဦးနေမှာဓမ္မဦးနေမှာပဲတရားအထုလို့ရတယ်လို့ဒီလိုမျိုးတွေးထားလို့မရနေရာတိုင်းမှာအထုနေရမယ်အဲ့ဒီလိုလူမျိုးအတိငံမြညာတက်ဒါဟုတ်လားเนาะဒါကြောင့်နေရာတိုင်းမှာအထုရမယ် အချိန်တိုင်းဘယ်အချိန်လေးလာတယ်အထွားတဲ့အချိန်လို့ဒီလိုမဟုတ်ဘူးမြတ်စွာဘုရားဟောတာတရားကြီးနော်အချိန်တိုင်းမှာအိပ်ပျော်နေတဲ့ချက်ချက်အိပ်ပျော်နေတဲ့အချိန်ကလို့ကျန်တဲ့အချိန်မှာအထုတ်နေရမယ်အဲ့လိုဇွဲနှစ်ဘဲနဲ့ဇွဲနှစ်ဘဲနဲ့ဆိုတာလည်းပဲတရားတရားအကောင်းမှဇွဲနှစ်ဘဲကထွက်လာတာဟုတ်လားတော့ပေါ့လားဒီလို့ရမြင်မြတ်မှုဒီလို့ကိုလို့ရတကယ်ဒုက္ခငြိမ်းမှလို့ယုံကြည်မှုအယ
ไอ้ไหนมาเนียไหนมาอันนี้ท่าไหนมาเราไหนอ่ะไหมเขาล่ะเช่นกันได้เช่นมาทายาวเนียกันได้เช่นมาทายาวเช่นเนียท่ากันได้เช่นมาถ้าคุณยามรับเช่นเดียวกันมาเราอุจิโนติญญาณีมาดูยาถ้าอุจิโนเลติได้มาไหมเนาะกันได้เช่นเดียวกันท่าเดี๋ยวอัตุท้ายอัตุที่เพียงท้ายบีโรอัตุนี่ได้เช่นเลี้ยวไปถ้าเดี๋ยวอัตุเดียวลุสวยถ้าเราบอกสิ่งอ่ะถ้าท้ายได้เช่นเดียวสิบีสุรานะท่าบีสุรานะอ๋อเจ้าจะรับรู้เจ้าจะเดี๋ยวชกจ้าสู เดี๋ยวผมชกจ้าไรเดี๋ยวสิเราตลอดที่เวลาเราไม่กังวลเพราะเดี๋ยวมันละเดี๋ยวผมชกไรเดี๋ยวมันเดี๋ยวอะไรวันละแต่ที่ยังไม่ชีรอดูดิที่ไม่ชีรอดูส่วนใหญ่ดูดิวันละที่จะการเรียนที่ชนะเราเนาะที่ไม่ชีรอดูส่วนใหญ่ดูดิวันละดูดิเรามาดีกี่ลีลาดีบาลายเอาละไปดีกี่ลีลาบาลายเราบาเบียวเราไม่เดี๋ยวอะไรดีพิลาเลยลูกเจ้าเอาละแต่ยังเดี๋ยวผมชกไรด้านเนี่ยไม่เดี๋ยวอะไรก็บาลายไม่
เออเช่นนี้ลูกว่าไหมเนี่ยเนี่ยอะไรมาลูกว่าไหมสุดหรอฮ่าตัวเราสิเท่ามาวันนี้เนี่ยวันนี้ตัวเขาวันนี้ตัวไหนเนี่ยบ่ทำไมกูว่าจะเก็บนิมยาเด็ดดีเนี่ยกูจะเก็บยาเจนเนี่ยสวยเนาะลูกจะเอามาเอาละเอาละมาเนาะถ้ารวยรู้ดอกจริงๆสูรุสูรุรามหอมมันรวยว่าอู้ดอกมันรวยเลยลูกบ้านดีลูกอะเอาละทีนี้มามันรวยแล้วอะที่ลงงานนี่ก็ยังเคยเคลือมันรวยอู้สุดละเจ้า กูเย่เลี้ยงเจี๋ยไม่ใช่ลูกมาเลยเราหน้าเลี้ยงเจี๋ยเนาะแต่การมาดูยังดูดีมาเลยเอาลูกนี่แหละกิจการไม่มีอย่างพ่อว่าซาดพิษตุลนี่แกเลี้ยงเจี๋ยสูงเยี่ยสล้อมบูราหูขันนี่ยันลูกมาเลยละกูอธิบายอะไรจีก้าที่ลูกตีเลี้ยเนี่ยพิษใส่บีรอนนี่เลยอันนี้ทำอยู่อธิบายมั้งจ้าทำยังจริงไม่ใช่นะทำไมด้วยยังด้วยไม่โอ้ลูกเรนนี่นี่พ่อมาดูยังมาหูด่าลูกนี่ทำบุฟุสเรียกเขาจะกันเลยตุลมาชีนี่ที่เจ้าละว่ากูดีได้นี่ทำไม
No, neither a chin is in that jiva. Choose the atomu baba, pama timba. No, come yet the bang of your, not choose the atomu timba, till over nearer. Yen jime, giant atome, no connecting in jime, mokomutin in my me, that you don't let the atom, you don't get the entire body. But the boy in our balloons are any allegiance with ye, long move, she did at Rajo. D. Legion a thick lane and nereka, a legion a counting and nereka. No, Chajaji, Melona, three later like Kanani Lodavia. Tao let's see them, but yes, he will hold up. Also, don't show Ji out of the government in the drenching drama, half by men and Nija Bama out of Beluva machine. Hold up. That's all done men and Yaro, choose Ajabu Melola. No, now you know who tap you in our. No, Barbe, Pshinny, Pshinny, Lupsi put Dika, where should I say, Lily Tazitin? Hola. No, a semi-bira lady, say, Dimajara lady. Yaji to your mama. Daga Benia Dualuma Malopo. Go to a long one pibis on that same Jiren Niasura, Logama, Machiu, Beniama Machiu. Hola. Tajam Chimbo needed a neatari, a chin in a go yet a local, get out on Tito, who was long moment once eat them. Dali di Tadijin. While I'm chin in it, then the Jalu Webship, no Sayo, no Nietai, no Dinia, but I'm chin for the pigeon of Jibesi. Hola. ไอ้ผิดนี่แหละอเนฐาฤทธิ์ตุจุนเนี่ยแหละเฉยนี่ฤาก็อลุกก็ไม่ลุบผิดหลอกอ๋อเนาะกูสิกูหล่อมุไม่ตั้วสิเต็มหุล่ะอะตะกูก็ตะเกรันลุบมั้ยส่วนลุบมุไม่ย่าหลอกอ๋อน้องเช็ดไปอ่ะတော့บามาสิไม่เต็มมาอ๋อเนาะเอ๊ะตะเดดาฤทธิ์ก็เลยอุเซงก็ตรีทาดิจินะหุล่ะลุบผิดผู้อธิกาสรานี่แล้วอตันนี่จ้าเลยส่วนเลยเว้ยหน้าเลยอ่ะมั้ยตาอายุนี่เว้ยอายุนี่สรเปรุไม่อ่ะไม่เตรดาฤทธิ์ก็ไม่ย่าเลย
อ๋อดีลุงเนี่ยเดี๋ยวจะข้างล่างไปหรอเส้นไม่เปียไรด่าจู่ว่าเส้นไม่เปียตัวละกูจะการอ่ะแล้วตัวตัวเส้นไม่เปียอะไรไปเอาละเดี๋ยวถ้ากูมีไรด่าก็ยาวมีไรด่าเส้นมีไรด่าด่าไปไอ้ที่ยาวเส้นกูกลัวไปโดนเทนเอากูโกดัดตัวโดนเทนเนี่ยดูโดนเทนเนี่ยเปียตัวใหญ่ลูกใหญ่จีกูมีมีปงพอเลยกูพิจารณาเนี่ยในทางเนี่ยตัวใหญ่ลูกใหญ่ก็เอางูเงี้ยมาพิจารณาดูวิบ้านเนี่ยไอ้ที่จะระบาดที่ต้องสิเทมาโดนมันได้หรือเปล่
ကံကံမတိလို့လာတယ်တခါမှတို့ရဥစဉ်တို့ရောဗာဒီဖြစ်ကြအာဟုတို့တွေဖြစ်ရဟုတ်လားဒါကြောင့်အတန်လေးကြားလာတယ်ဆိုရင်အာယုန်တွေပဲဆိုတာလေးကိုသတိထားမယ်အာယုန်တွေဆိုတာပိုပြီးပြောက်တာပဲတကယ်တမ်းကတော့ဒါကအမှန်ပဲနော်အဲ့ဒါလေဟုတ်လားဘယ်လိုပဲအကြောင်းအရှင်းဆိုတာလေအော်ပြီးပြောက်တဲ့သဘာဝပဲဟုတ်တယ်မဟုတ်လားအနံ့အရာသာအတွေ့အထိဘာပဲဖြစ်ဖြစ်အတွေ့အကြံအတွေ့အကြံလေးတွေသတိထားသိ
ดูเลยเว้ยดีบ่ตรีฐานบ่อลอยจริงดูบ่ตรีฐานเนี่ยเมียนๆดอกเมียนๆเนี่ยเนาะตะคู่เนาะซုံးย่อเย็นน่ะมาลงซะแล้วอฤษฐานไล่บ่าเด้บลูอฤษฐานบ่าบ่าจอมแม้ผิดๆที่คนเนี่ยเป็นเนาะอกุโดมันผิดเสียอูโหลอฤษฐานไล่บ่าเด้กว่ากูอฤษฐานไล่อกุโดผิดเสียจังว่าเราตุ้ยมาเนาะเอ้อล่ะเราช่างรู้ไม่เอา ไก่ตอได้มาเดียวแท้หมดดูดว่าทายนี่ละอกุโตผิดเสียจังว่าเราชี้มาเว้ยอติเตวโลงว่ากูก็ผิดไหนนามาบ่เว้ยเนี่ยเอาไปตรงว่างาเนี่ยอยู่เนี่ยบลูต้วยล่ะที่กองงาบ่บาลุดาญาลุดาฮะไอ้มาอกุโตริมผิดไหนมุล่ะผิดไหนนาเว้ยบ่น่ะลงมุล่ะหุล่ะถ้าจังอติฐานไล่สิจินเนี่ยบ้าจังแม้ผิดๆอกุโตมันผิดเสียอูโหล่อติฐานนี่หุล่ะ
ပြီးတော့အဋ္ဌိခံလိုက်ပါဆိုတဲ့နောက်မှာဘာပြောရင်တော့ဒီခံလိုက်ပါဆိုတာလေးကိုပြောရင်တော့ဒီခံမှုကလည်းလိုတယ်။နောက်ဒါလေးတွေကတရားကိုအများကြီးအထောက်အပံ့ပြုတယ်။အဋ္ဌိခံလိုက်တာနဲ့ရှေ့ဆက်ပြီးတော့ဘာမှရှင်းစရာလင်းစရာမလိုဘဲနဲ့ကောင်းသွားတာလေအများကြီးရှိတယ်။နောက်ထားလိုက်ပါခွန်းလို့နေရမယ်ဒီခံနေရမယ်။အဋ္ဌိခံနေဆိုတာကခွန်းလို့တယ်ဆိုတာကလူတစ်ဖက်သားကိုကြီးရွေးပြီးတော့ပြ
อาเซมบีดาริโกโลบาผิดเลยสมมุติอย่างถ้าตีไม่คันไหนล่ะอาเซมบีดาริเนี่ยตุยโลดอลาผิดเลยสมมุติถ้าตีไม่คันไหนล่ะเฮ้ยล่ะแต่จะตีคันได้สุดาว่าบาเลวผิดล่ะผิดล่ะสิเทมาเนาะโลบาดอลาไม่ผิดอ่ะถ้าไหนล่ะมีโกถ้าตีคันได้หรอกเขาล่ะแล้วตีคันได้สุดาบางอ่ะป้าวันจริงก็ตีคันได้บางสิ่งเดียวกูจะกูมันผิดเลยอาเซมบีมูริโอเลยตีคันไหนหมดเลยกูโกโตเลยคนละไหนหมดเลย เราดูยังว่าคนเราพูดรู้แต่เราโกโก้เลยคนเราพูดรู้เลยโกมาเลยไปไอ้เจ้านี่เจ้าต้องมีสิ่งต่างๆอะไรในที่เช่าท่าละล่ะอันนี้ส่วนใหญ่ทารีโอเลยเป็นน้าเลยจะพูดไม่รู้ละอ๋อมาเนี่ยสู้อะไรแต่เนี่ยอะไรแต่สุดแล้วไม่จีบไม่ได้เช่นเดียวเลยก้องละมามาพูดไปเอาเขาเลยมั่วละอันนั้นกูวิ่งเราเก้าอะไรก้องจูดายังไม่ไปทำไม่ตีเราเลยขังบุรุษเลยคนเราจะพูดเลยเลยแต่เราเช่นเราได้ในกูไม่มาเปลี่ยนอะไรกันเขาละกูเช่นเสียเจ็บเปลี่ยนไงละ แต่นายเนี่ยเนี่ยต้องโจทย์ด้วยเอาล่ะพอทำอะไรเช่นกับพ่อเจ้าส่วนอันนั้นก็ในยุคเจดีเนี่ยล่าจ้าล่าเลยเราดูดีเช่นกันโอ้นิจจาเลยสิ่งเดียดเนี่ยน้องยิ่งยาดาวมียาในมือเลยเอาล่ะนับได้ดีเช่นกันตัวตนนั้นจะมีจริงว่าเดียวจงยันเนี่ยด้วยดีงานเราคุ้มไรแค่ไหนอะไรนั่นเสียยี่เนี่ยลูกจริงว่าเดียวมีจริงว่าจะบูดาเบียวเนาะเราดีกุมยาวกันดีอันนั้นก็เสียนท้าวเลยพิสูจน์บ้างไหมแต่ในเนี่ยเนี่ยไม่บอกเอาล่ะ นำอาบุญยาวัตรยาอัฐวิสุระที่ข้างหน้ากุยเจ้าอามากันที่เอาโจดาระนำนับเช้าว่าอัฐวิอัฐวีอนาบานาอิริยาบถะตามเสียงยานาอุเรนาสิทารินับปัตติเวลาอุจินุปโยธาเอาล่ะนับคนเดียกเชยในมาอัฐวิอเมนียาในมาอัฐวิอเมอเนธาในมาอัฐวิอเมที่ยาวุขลักขณะเช้ามาทานเนี่ยขลักขณะเช้ามันเนี่ยเนี่ยดาวเบียวเลยนะนำนับเชียกับพาเบียวเลยที่เราหาเลือกกูเรื่องลมหู สู้ว่าเลยเลี้ยงเจ้าเยี่ยมล้วนมุ่งมุ่งขันยาเลยด้วยเจ้าเก้าหน้าเลยกันนู่นเนี่ยเลยเลี้ยงอาเมียเลยตัวอาติมชีเลยเอาล่ะแต่ยังขนาดนี้ยาเลยขนาดนี้ลดตัวเลยตีลงไปเพียงนี้แต่ว่าช่วยกองคนในจุดใดอย่างเอาล่ะนั่นนับว่ากูว่าลูกชิฟูว่าดีกาสุดยอดเลยนะลูกอายุนี่เว้นด้วยกูอยากลูกกูเราไม่เชื่อเสียวสุดเลยขันอยู่เจ๊เสียไหมเอาล่ะนั่นนับว่าเสียกันดีทางไหนบ้างเลยพระเจ้าไม่เชื่อ อากูดูเราไม่เชื่อเสียวอารมณ์เราไม่เชื่อเสียวสูบีเราดีทางไหนบ้างเลยเอาล่ะแต่ยังไปได้บางตัวบางดูเนาะพระเจ้าไม่เชื่อเสียอากูดูไม่เชื่อแล้วกูดูความบริสุทธิ์ของกูรู้ที่เนี่ยรู้เรื่องรู้เชี่ยวจูดาวเองรู้ที่ดีทางนี้เนี่ยเอาล่ะแต่ในนี้จูดาอัตุนัยยาเลยตัวเราเนี่ยเชื่อพระเจ้าตัดที